한국국토정보공사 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 그러면 이제 여러분들이 참 이게 안 된 여러분들이 내가 점검하나 마나 안 됐을 거야 점검을 다음 주에 할 거예요 다음 주에 할 거고 그래도 진도는 나가요 놀보가 흥보를 막 사정없이 때려버리는 이 대목을 그냥 할 거예요 하는데 집에서 연습 많이 해 오세요 이거는 비교적 쉬운 거라 자진몰이라 쉽단 말이야 그래서 이거는 진도는 빼드리는데 대신에 그거는 많이 해갖고 와야 합니다이 구지르르하게 해갖고만 안 돼 알았어? 알았어? 진양해서 잘해야 돼 잘해야 돼 자진몰이 이런 거야 그냥 잘해야 돼요 체벌 잘해야 돼 자 다시 할 거야 이제 놀보놈 거동 봐라 과거를 꽉꽉 대노니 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 예 마당쇠야 대문 걸고 아래 행랑 동편 처마 끝에 지리산에서 겉목천에 온 박달나무 홍두께 있느니라 겉목천에 온 박달나무 홍두께 있느니라 겉목천에 온 박달나무 홍두께 있느니라 이리 가져오너라 요런 놈은 복날 개잡듯해야 하느니라 복날 개잡듯해야 하느니라 이런 망할 놈이 있는가? 징한 놈이야 왜 이렇게 독한 놈이야 복날 개잡듯해야 하느니라 세상에 불쌍한 동생을 이런 독한 놈이 어디가 있을까 이런 망할 놈 놀보는 거동 봐라 놀보는 거동 봐라 지리산 몽둥이를 지리산 몽둥이를 치고 나와야 돼 지리산 몽둥이를 지리산 몽둥이를 눈 위에 벗듯 들고 눈 위에 벗듯 들고 눈 위에 벗듯 들고 내 이놈 흥부놈아 내 이놈 흥부놈아 내 이놈 흥부놈아 잘살기 내 복이요 잘살기 내 복이요 못살기도 니 팔자 못살기도 니 팔자 굶고 먹고 내 목오른다 굶고 먹고 내 목오른다 볕섬 주자 헌들 볕섬 주자 헌들 마당에 튀지않애 마당에 튀지않애 다물다물이 들었으니 다물다물이 들었으니 너 주자고 뒤지헐며 너 주자고 뒤지헐며 전관 주자 헌들 전관 주자 헌들 철록빵 금괴하네 가득가득이 환을 지어 내 돈이 들었으니 더 주자고 괴톤 헐며 찌갱이 주자 헌들 찌갱이 주자 헌들 구진방 우리 안에 내 대야지가 들었으니 더 주자고 돛꿈기며 내가 보니까 하다못해 닭새끼라도 전부 흥보가 놀받던 흥보가 닭보다도 못하더라고 전부 밑에 다 핑계가 있어 누구 줄라고? 못 줘 하다못해 쌀기라도 못 줘 왜? 찌갱이도 못 줘 왜? 닭도 줘야 돼 걔넨 돈이 되잖아요 그러니까 흥보는 할 때 줄 것이 없어 하다못해 닭새끼라도 줄 것이 다 했는디 이 서울놈이 하다못해 내가 어떻게 그것보고 승질내라는디 돌보놈 거둥 봐라 돌보놈 거둥 봐라 지리산 몽둥이를 지리산 몽둥이를 누누에 번뜩 들고 누누에 번뜩 들고 네 이놈 흥보 놈아 네 이놈 흥보 놈아 잘살기 내 복이요 잘살기 내 복이요 못살기도 니 팔자 못살기도 니 팔자 굶고 먹고 내 목 오른다 굶고 먹고 내 목 오른다 곁쌈 주자 흔들 곁쌈 주자 흔들 바닥에 튀지 안해 바닥에 튀지 안해 다 물다 물이 들었으니 다 물다 물이 들었으니 너 주자고 뒤지 흘며 너 주자고 뒤지 흘며 전관 주자 흔들 전관 주자 흔들 천록빵 검개하네 천록빵 검개하네 가득가득이 화놀지요 대돈이 들어왔으니 대돈이 들어왔으니 대돈이 들어왔으니 너 주자고 괴돈 헐며 찌갱이 주자 헌들 구진방구리 아네 대대야지가 들어왔으니 대대야지가 들어왔으니 대대야지가 들어왔으니 너 주자고 돛 굶기며 너 주자고 돛 굶기며 그렇게 할 거예요 조금 더 나가도 될 것 같은데 싸래기 주자 헌들 싸래기 주자 헌들 한 개 백 개 수백 마리가 한 개 백 개 수백 마리가 톡톡하고 꼬꼬구니 톡톡하고 꼬꼬구니 너 주자고 다 굶기려 다 굶기려 너 주자고 다 굶기려 너 주자고 다 굶기려 너 주자고 다 굶기려 시작 너 주자고 다 굶기려 멍둥이를 들어 매고 몽둥이를 들어매고 에이 놈 강도놈 에이 놈 강도놈 좁은 골 벼락 치듯 좁은 골 벼락 치듯 강자 싸움에 개집 치듯 강자 싸움에 개집 치듯 담에 걸친 구랭이 치듯 담에 걸친 구랭이 치듯 후다닥 철폼 후다닥 철폼 거기까지 에이구 진짜 못됐어 못됐어 뭐지 싸래기 주자 헌들 싸래기 주자 헌들 한 개 백 개 수백 마리가 한 개 백 개 수백 마리가 톡톡하고 꼭꼬구니 톡톡하고 꼭꼬구니 너 주자고 다꿈기랴 몽둥이를 들어매고 몽둥이를 들어매고 몽둥이를 들어매고 몽둥이를 들어매고 내 이놈 강도놈 내 이놈 강도놈 좁은 골 벼락 치듯 좁은 골 벼락 치듯 강자 싸움에 개지 입치듯 다메걸 친구랭이 치듯 후당당 철폭 이렇게 뒤에 또 있는데 그거는 도섭이라 질고 미리 뺌스롱 내야 된 게 그것은 돼야 악대기도 쓰고 그건 다음 주에요 돌보놈 거둥 봐라 돌보놈 거둥 봐라 돌보놈 거둥 봐라 돌보놈 거둥 봐라 지리산 봉둥이를 지리산 봉둥이를 두누에 번뜩 들고 두누에 번뜩 들고 두누에 번뜩 들고 펀뜩 들고 네 이놈 못살기 돈이 팔자 굶고 먹고 내 몸을 얻는다 벼썸 주자 흔들 마당에 튀지않아 다물다물이 들었으니 다물다물이 들었으니 너 주자고 튀지 헐며 전관 주자 흔들 천록빵 금괴하네 가득가득이 화눌지요 죄것이 살려면 앞에 것은 가만히 있어야지 가득가득이 하면 되겠어 가득가득이 화눌지요 떼돈이 들었으니 떼돈이 들었으니는 좀 위세있게 떼돈이 들었으니 더 주자고 괴돈 헐며 더 주자고 괴돈 헐며 찌갱이 주자 흔들 찌갱이 주자 흔들 구진방울이 아네 구진방울이 아네 떼돈이 아티가 들었으니 떼돈이 아티가 들었으니 더 주자고 돋꿈기며 더 주자고 돋꿈기며 싸레기 주자 흔들 황개 백개 수백 마리가 톡톡하고 꼬꼬구니 톡톡하고 꼬꼬구니 도주자고 닦꿈기며 몽둥이를 들어 메고 내 이름 몽둥이를 들어 메고 몽둥이를 들어 메고 게이 놈 강도놈 게이 놈 강도놈 좁은 골패락 치듯 좁은 골패락 치듯 공짜 싸움의 계집 치듯 공짜 싸움의 계집 치듯 담에걸 친구랭이 치듯 다레걸 친구랭이 치듯 후닥닥 철폼 후닥닥 철폼 시원하네 시원하네 정말이 화끈하긴 해요 화끈하긴 해요 그 썰놈이 화끈해 성격이 돼지 거니 못된 놈이야 나쁜놈 장비 장비 이런식으로 장비가 성격이 이러지 약간 이런식이지 거긴 의협심이지만 이놈은 나쁜놈이라 과거를 꽉꽉 대노니 뗄 수가 없지 뗄 수가 없지 뗄 수가 없지 오 이제 보니 니가 헌보놈이로구나 오 이제 보니 니가 헌보놈이로구나 심심하던 참에 잘 왔다 심심하던 참에 잘 왔다 얘 마당쇠야 얘 마당쇠야 대문 걸고 대문 걸고 아래 행랑 동편 첨하 끝에 지리산에서 건목 천에 온 박달나무 홍두께 있느니라 지리산에서 건목 천에 온 박달나무 홍두께 있느니라 이리 가져오너라 이리 가져오너라 요런 놈은 요런 놈은 폭날 개잡듯해 하느니라 폭날 개잡듯해 하느니라 그렇게 그러니까 여기서 벨러 벨러 이 놈을 이렇게 해갖고 그러니까 과거를 꽉꽉 대놓으니 뗄 수가 없지 오 이제 보니 니가 헌보놈이로구나 심심하던 참에 잘 왔다 얘 마당쇠야 대문 걸고 아래 행랑 동편 첨하 끝에 지리산에서 건목 천에 온 박달나무 홍두께 있느니라 이리 가져오너라 요런 놈은 폭날 개잡듯해 하느니라 이거야 그러니까 벼르고 아주 문 딱 걷고 오늘 날 잡았어 너 오늘 죽었어 이놈이 히스테리가 있나봐 히스테리가 있나봐 오늘 날 잡았어 너 이놈 내가 너 한번 죽여 이렇게 아니 지금 홍보가 얼마나 불쌍한데 딱 벼러 넣잖아 응 너 이놈 잡았어 너는 죽었어 요렇게 하는거야 그 불쌍한 응보한테 안그래요? 근데 이상하니 여기가 모지르고도 그럴때도 웃음이 나 근데 우리에게도 무슨 악마성이 있는거야 악마성이 있나봐 악마성이 있나봐 그렇지? 그래가지고 말이야 나도 이거 배울 때 어떻게라 웃음이 나든지 이런 참 이렇게 우망스러운 놈이 있는가 내가 이랬다니까 네 놀보놈 거둥 봐라 놀보놈 거둥 봐라 지리산 몽둥이를 지리산 몽둥이를 눈 위에 번뜩 들고 헤이퀴 흥보놈아 헤이퀴 흥보놈아 잘살기 대복이오 못살기도 니 팔자 꿈꿔먹고 내먹으른다 혀섬주자헌들 마당에 튀지않애 다물다물이 들었으니 너주자고 뒤지헐며 전관주자헌들 천록방 금괴하네 가득가득이 화를 지어 대돈이 들었으니 너주자고 괴돈헐며 찌갱이 주자헌들 구진방구리 아네 네데아지가 들었으니 너주자고 독금기며 너주자고 독금기며 사레기 주자헌들 사레기 주자헌들 한 개 백 개 수백 마리가 톡톡하고 꼬꼬구니 너주자고 다꿈기랴 너주자고 다꿈기랴 몽둥이를 들어매고 몽둥이를 들어매고 개이놈 강도놈 개이놈 강도놈 좁은 골 벼락치듯 좁은 골 벼락치듯 공짜 싸움에 개지 입치듯 너 이상한 소리 하지마요 공짜 싸움에 개지 입치듯 공짜 싸움에 개지 입치듯 다메골 친끄랭이 치듯 다메골 친끄랭이 치듯 후딱땅 철폭 후딱땅 철폭 후딱땅 철폭 후딱땅 철폭 후딱땅 철폭 그렇죠 이제 그러면 홍보가 울고불고 막 살리라고 날 좀 살려달라고 이제 거기 온 이리저리 도망가 댕기고 이제 막 그러죠 매를 피하려고 궁뎅이를 들썩거리고 막 아프게 그런 데가 나와요 거기가 이제 악을 좀 써줘야 돼 거기가 흥부가 기가 막 몽둥이 들어매고 올라갔다가 내려갔다가 뒤도 못하고 그 도섭이 꽤 길어요 놀보놈 거동 봐라 놀보놈 거동 봐라 치리산 몽둥이를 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 치리산이 그렇게 몰아붙이지 않는다니까 세 뒤 따는 표를 해서 치리산 몽둥이를 헐면서 이것으로 치리산 몽둥이가 아니라고 이거 한 장단은 그냥 한 박은 그냥 보내버리는 한 박이야 치리산 몽둥이를 치리산 몽둥이를 눈 위에 번뜩 들고 내 이놈 흥보놈아 내 이놈 흥보놈아 또 그러네. 저기 도끼로 탁 잘라듯이 그 저기가 끝에 마무리가 없으면은 소리가 얼마나 어색한데 내 이놈 흥보놈아 이런게 있어줘야 되는데 흥보놈아 이런 노래가 어딨어? 안돼요? 자 망쳐놓지 말어 내 이놈 흥보놈아 시작! 내 이놈 흥보놈아 잘살기 내 복이요 잘살기 내 복이요 못살기도 니 팔자 못살기도 니 팔자 굶고 먹고 내 목으른다 굶고 먹고 내 목으른다 굶고 먹고 내 목으른다 펫섬 주자 헌들 펫섬 주자 헌들 바당에 튀지않애 바당에 튀지않애 다물다물이 들었으니 다물다물이 들었으니 너 주자고 뒤지 헌며 너 주자고 뒤지 헌며 전관 주자 헌들 정관 주자 헌들 천록빵 금괴하네 천록빵 금괴하네 천록빵 금괴하네 가득 가득이 환을 지어 가득 가득이 환을 지어 가득 가득이... 그거 하지 말아요 가득 가득이 환을 지어 가득 가득이 환을 지어 대돈이 들었으니 대돈이 들었으니 대돈이 들었으니 대돈이 들었으니 너 주자고 괴또 널며 너 주자고 괴또 널며 찌갱이 주자 헌들 찌갱이 주자 헌들 구진 방구리 안에 구진 방구리 안에 대돈이 들었으니 대돈이 들었으니 너 주자고 독금기며 싸래기 주자 헌들 싸래기 주자 헌들 황게 황게백게 수백마리가 황게백게 수백마리가 콕콕하고 꼬꼬근이 너 주자고 다 꿍기랴 콕콕하고 꼬꼬근이 공둥이를 들어매고 대이놈 강도놈 좁은 골 벼락 치듯 강짜 싸움의 개집 치듯 강의 벼락 치듯 부당땅 철폭 이제 우리가 산전총장 안전총장 다음 영상에서 만나요.